చిన్నప్పుడండి సినిమాలు మొదలుపెట్టిన కొత్తలో మా పెద్దమ్మలు మా పిన్లు మురళీమోహన్ గారి సినిమాలకి తీసుకెళ్లిపోయేవారు మమ్మల్ని. నిజం. 10 ఏళ్ళు గడించి కానీ మళ్ళీ మన ఊళ్ళో అడిగారు. ఆమెతోటే నా మనస్సు చచ్చిపోయింది, నా ప్రేమ చచ్చిపోయింది. జవాబు స్వయంగా చెప్పడం కోసమే ఇక్కడికి వచ్చాను. భక్తుల పేరుతో ఇక్కడి నుంచి మీరు అడిగే సొమ్ముని మేము చెల్లిస్తాం. మైండ్ ఇది ఎక్కడ మనిషే? అర్థం లేకుండా మాట్లాడు. ఇక మురళీమోహన్ గారు అయితే కనుక ఎలా ఉంది ఏంటంటే ఏదో బోరు కొడుతుంది, నేను మళ్ళీ సినిమా చేద్దాం అనుకున్నాను, నిజంగా చేస్తారా మళ్ళీ అని చేస్తానే అని. టెన్షన్ కనిపించారు సార్. రెడీ సార్. యాక్షన్ యాక్షన్. షట్ అప్ ఆల్ ఆఫ్ యూ. ఇది నా మీటింగ్, నేను ఒక్కడే మాట్లాడతాను, నేను ఒక్కడే డెసిషన్ తీసుకుంటాను. నువ్వు తను ఎవరో చస్తే చస్తుంది. చేసిందంతా చేసి ఇప్పుడేమిటి నీతులు మాట్లాడుతున్నావు? సిగ్గులేదు నీకు? ఫస్ట్ ఆఫ్ ఆల్ యూ గెట్ అవుట్ ఫ్రమ్ హియర్. ఏంటో మాట్లాడుతున్నావు? సార్ ప్లీజ్ కంట్రోల్ యువర్ సెల్ఫ్. గెట్ అవుట్.